Hey everybody, it's a beautiful agent. 안녕하세요, 타이거입니다. Rhythm of Rain 네 번째 날입니다. 3절과 코다 마무리를 보고를 해보도록 하겠습니다. 먼저 같이 불러봐야겠죠. Rain, won't you tell her 이렇게 들어갑니다. 같이 시작. Rain, won't you tell her that I love her so? He's at the sunset, a heart of blue. Rain in her heart, that love in new started grow. 다시 하나 둘 셋. Rain, won't you tell her that I love her so? He's at the sunset, a heart of blue. Rain in her heart, let the love in new started grow. 설명을 같이 보도록 하겠습니다. 아, 코다는 Oh, listen to the falling rain. Bit of better, bit of better. Rain. 하고 계속 반복되면서 노래가 이제 마무리가 되는 부분이 되겠습니다. 요거는 이제 1절로 갔다가 코다로 넘어오죠. 전체 노래를 들어보시면 아실 겁니다. 첫 번째 문장. Rain, won't you tell her that I love her so? 비님, won't you tell her? 그녀에게 말해주지 않으실래요? 입니다. Won't입니다. Won't. 몇 번 나오는데 그 회화에 많이 나오는 발음인데 그죠? Won't, will이죠? Will not이 줄이면 won't가 됩니다. Won't, won't이라고 발음하시면 돼요. Won't, won't이 뭐죠? 김밥에 들어가는 won't입니다. 그냥 그렇게 발음하시면 돼요. Rain won't, won't, won't. 김밥에 won't이에요. Rain won't you, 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 won't you tell her? Will not tell her. 그녀에게 말하지 않을래. 대절을. I love her so. 내가 그녀를 그렇게 사랑한다는 걸 그녀에게 말해주지 않으실래요? 빈님. Please, at the sun, set a heart aglow죠. Please, 부탁해요. Ask, 부탁해주세요. Sun, 해님에게 to set 하라고. Set은 뭐, 이렇게 세팅하는, 그죠. 그런 걸 얘기하죠. 만들라고, 여기서 만들라고. 그녀의 마음이 어떻게 하라고? 환하게 빛, aglow가 환하게 빛나는 이라는 뜻입니다. Aglow, 따라할게요. Aglow. 그녀의 마음이 환하게 빛나. 왜 환하게 빛나요? 이제 나를 사랑하게 하라는 얘기죠. 그녀의 마음이 환하게 빛나게끔. 해달라고 해님에게 부탁해. Ask 목적어, ask 목적어, to 부정사입니다. To 부정사. 이거 들어봤죠? 목적어가 to 부정사대로 부탁하다. 이제 1절, 2절 이제 반복이 되면서 make hablet 설명했었죠. make hablet과 같은 구조입니다. 그런데 이제 목적어 다음에 이제 to 부정사가 나간다는 거. tell도 마찬가지입니다. tell 목적어 to 부정사, want 목적어 to 부정사입니다. 문법 동영상 네이버 카페 가시면 영어명 타이거 잉글리시라고 하는 네이버 카페가 있습니다. 가입하시면 100% 다 볼 수 있고요. 가입하시면 80%만 보게 해놨습니다. 가입하시라고 이렇게 해놓은 거예요. 가입하고 보세요. 보니까 훨씬 더 쉽게 볼 수 있겠죠. 그리고 이제 제가 동영상 업로드를 자주 하는데 할 때마다 이 팝업이 뜰 겁니다. 확인하시면 더 도움이 되겠죠. 거기에 반드시 문법을 보셔야 됩니다. 이건 뭐 이거 설명드린 다음에 바로 문법 Ask Tell Want를 보고 다시 한번 봐보세요. 그러면 이해가 확 될 겁니다. 그에게 나는 부탁했습니다. 음료를 사라고. I asked him to buy a drink. To buy죠. To가 들어갑니다. 그런 규칙성을 얘기하는 거예요. 외워야 됩니다. 이거 그냥 뭐 안 느낌으로 눈으로 보고 안다고 이게 입에서 툭툭 튀어나오지 않습니다. 내가 말할 수 있을 때 여러분 말인 거죠. 내가 귀로만 듣는 거, 귀로도 잘 안 들리는데 그죠? 어떻게 말을 하겠어요? 근데 내가 말하면 안 들릴까요? 들린다니까요. 내가 말할 수 있으면 들립니다. 그렇게 많은 문장들을 다 외워야 되는데 그렇게 많지 않습니다. 오늘 아침에 일어나서 그죠? 저녁까지 하루 종일 살면서 우리나라 말을 썼을 텐데요. 그동안 평생 동안 한 번도 쓰지 않은 우리나라 말을 썼나요? 아니죠. 그런 사람은 없습니다. 옛날에 했던 말 또 하고 좀 그걸 이제 활용해서 응용해서 또 하고 영어도 마찬가지입니다. 미국 사람들은 뭐 신이 내린 사람들이라 매일매일 표현을 쓸 때마다 새로운 표현을 쓰지 않습니다. 맨날 했던 말 또 하고 했던 말 또 하고 그럽니다. 제 강의 들어보시면 저 자식은 맨날 했던 말 또 하고 했던 말 또 하고 했던 말 또 하는구나 라는 생각이 들 겁니다. 그렇기 때문에 한국어를 안 까먹고 자꾸 개선이 되는 거고 더 논리적으로 한국말을 할 수 있게 되는 거고 그런 겁니다. 영어도 마찬가지예요. 계속 그냥 외우면 돼. 어려워. 어려워하지. 어렵다는 말을 그냥 외우세요. 그냥 어려운 게 뭐가 뭐냐 외워버리면 되죠. 안 외워진다고요? 많이 읽으면 돼요. 그냥 많이 읽으면 됩니다. 그러면 어려운 문장이 어렵게 생각되는 문장도 많이 읽으면 외워집니다. 한 3,000번 해보세요. 3,000번 해서 안 되면 제가
정말 책임지겠습니다. 안 될 수가 없어요. 3000번 읽었는데 외우려고 하지 말고 그냥 3000번 읽으라고요. 500번만 읽어보세요. 그냥 저절로 외워줄 겁니다. 3000번이면 뭐 그냥 툭 치면 나오겠죠. I asked him to buy a drink 라고 바로 나올 거예요. 그렇게 외우라고 말씀을 드리는 겁니다. 여기 바로 그 ask 목적어 to 부정사가 그대로 이렇게 나온다고요. 팝송 영어가 어려운 영어입니다. 그냥 아까 1절, 2절 설명할 때도 말씀드렸는데 그냥 노래만 따라할 수 있다고 된 게 아니에요. 한글을 보고 영어를 만들어야죠. 그죠? 해님에게 부탁해 ask the sun 그녀의 마음에 환히 빛나게 그죠? to set her heart aglow 이라고 이게 반대로 만드는 연습을 해보셔야 됩니다. 그러면 이 팝송을 100% 활용해서 여러분 문장으로 만드는 게 될 겁니다. 그 다음 문장 Rain in her heart and let her Ain't in her heart and let the love be new start to grow. Rain in her heart and let the love be new start to grow. Rain, 비가 내려라. In her heart, 그녀의 마음속에 있는 마음속에 비가 내려라. 해님한테 부탁도 하고요. 마음속에서 비가, 그녀의 마음속에 비가 내리라 라고 명령하는 겁니다. 빈님아, 그녀의 마음속에서 좀 내려봐. 비가 좀 내리게 해봐. Let the love be new start to grow. 이게 뭐예요? 관계대명사입니다. Let 목적어 동사원형, Let 목적어 동사원형, 그죠? To 부정사예요. To grow. Grow가 자라다죠? 자라는 것을 시작하다. 우리가 알던 그 사랑이 자라는 것을 시작하도록 내버려 두세요입니다. 그러니까 좀 내리게 좀 해달라는 얘기예요. 우리가 옛날에 알던 그 사랑이 다시 성장하게끔 해주세요라고 빈님에게 얘기하고 있습니다. 실제로 사랑을 했었던 사이인지는 잘 모르겠네요. 그냥 우리가 알았던 we knew가 바로 the love를 꾸며주는 뭐예요? 관계 대명사들입니다. 여기 뭐가 빠져 있어요? we 앞에 대시 빠져 있다고요. 계속 설명하고 있었죠. 1절에도 설명했었는데 어디 네이버 카페 영어명 타이거 잉글리시에 들어가 보시면 관계 대명사 make have let to 부정사 설명이 다 되어 있습니다. 그걸 보고 문장을 거기 있는 예문들을 한 100번 정도 읽은 다음에 이 문장을 한번 봐보세요. 그러면 구조가 눈에 들어올 겁니다. Let the love in you start to grow가 이 짧은 문장 안에 make have let 관계대명사 to 부정사가 다 들어가 있습니다. 반드시 문법 동영상을 봐야겠죠. 어렵다고라만 얘기하지 마시고 외워보세요. 외운 다음에 어렵다는 얘기가 안 나옵니다. Nice to meet you가 뭐예요? 처음 뵙겠습니다죠. Nice to meet you 앞에 뭐가 생략되어 있죠? It is가 빠져 있습니다. 그럼 주어가 뭘까요? 널 만난 것이 나이스니까 to meet you가 주어입니다. 근데 왜 뒤에 있지? it은 가짜 주어입니다. 이거 알고 있었나요? 이건 몰라도 nice to meet you 하죠, 그죠? 그런 겁니다. 그리고 지금 nice to meet you를 알고 있으니까 머릿속으로서 그리면서 설명을 듣고 있죠? 근데 이건 그게 안 되죠. 이건 안 외우고 있으니까 그런 겁니다. 이것도 외워보세요. 그러면 제가 설명할 때, 그 예문들을 제가 들어서 설명할 때 머릿속으로 예문이 나오면은 상당한 수준에 이르는 겁니다. 그런 다음에 멈춰버리면 또 영어가 크게 발전이 없습니다. 어떻게 외워야 됩니다. 이런 문장들을 외워야 돼요. 그 문장을 달달달 외워야 됩니다. 그리고 카페에 있는 여러 가지 회화 상황들이 있는데 그런 상황들의 회화 표현들도 동영상을 다 공개해 놨습니다. 보시면서 밑에 그 대본까지 같이 있어요. 학원에서 수업할 때 쓰는 자료입니다. 학원 학생들 복습하라고 올려놓은 건데 그냥 무료로 다 볼 수 있게 해놨습니다. 보시면서 근데 되게 이제 혼자서 열심히 그렇게 하는 분들은 극히 드문데 뭐 혼자서도 할 수 있게끔 해놨으니까 그렇게 보시면서 궁극적으로 혼자 하는 게 이제 목표죠, 그죠? 거기 있는 그 대화, 그 회화 표현들 여러 가지 상황 회화 표현들을 한 30개 정도 달달달 외우시면 나머지는 또 금방 또 쉽게 외우실 겁니다. 30개만 집중적으로 한번 외워보세요. 나머지 표현들은 이제 반복이 되거든요. 한 상황만 하지 마시고 여러 상황, 공항, 가게, 뭐 옷가게, 은행에서 그 다음에 또 뭐예요? 그 다음 뭐가 있죠? 식당에서 쇼핑할 때 그죠? 옷 갈아입기, 뭐 환불하기 이런 거 다양한 표현들을 30개입니다. 쇼핑만 하지 말고요. 다 공항에서 쓰는 표현들, 길거리에서 길 묻는 표현들 이런 거, 길 가다가 친구 만난 표현들, 그리고 한국 음식에 대해서, 문화에 대해서 설명한 것도 있죠? 그런 대화 내용도 있습니다. 그런 것들을 골고루 한 30개를 한번 달달달 외워보세요. 상당히 많을 겁니다. 그러면 영어에 상당한 자신감이 생길 거고요. 문법과 데일리 익스프레션즈를 다 외우신 분들은 메스터라고 하는 제가 등급을 드리는데요. 제가 이제 메스터들만 따로 모아서 하는 특수한 또 수업이 있습니다.
그 속에 참여할 수 있으니까 그 무료입니다. 그냥 와서 같이 하시면 되는 겁니다. 카페 공지사항을 확인해 보시기 바랍니다. 그 다음에 코라입니다. Oh, listen to the falling rain. Pitter patter. 이건 그냥 코다라 그래서 마지막에 이제 끝나는 마무리하는 부분인데요. Listen to the falling rain. 비 떨어지는 비 소리를 들어보세요. Pitter patter, pitter patter는 후두둑 후두둑 비가 떨어지는 의성어를 이렇게 만들어 놓은 겁니다. 코다 부분이에요. 이번 이제 1절하고 그죠? 3절 한 다음에 1절 가서 다시 코다로 돌아오죠. 다시 복습. Rain, won't you tell her that I love her? 뭐죠? Rain, won't you tell her that I love her? 그녀에게 내가 사랑한다고 말해주지 않으련. Please ask the sun to set a hotter glow. 태양에게 그녀의 마음에 환하게 빛나게끔 좀 해달라고 부탁해봐. Rain in her heart. 그러면 이제 마음속에 비가 내리게 해라. 그리고 우리가 알던 그 사랑을 다시 시작하게끔 해줘라. 그녀가 날 사랑하게끔 해줘라. 라는 그런 내용입니다. Listen to the falling rain. 떨어지는 빗소리를 들어봐라. 우두둑 우두둑 우두둑. 같이 한번 불러보겠습니다. Rain, won't you tell her that I love her so? Please let the sun set a hotter glow. Rain in her heart and let the love in you start to grow. Rain, won't you tell her that I love her so? Please let the sun set a hotter glow. Rain in her heart and let the love in you start to grow. 끝이 좀 어렵네요. Rain, rain in a heart and let the love in you start to grow. 다시 시작. Rain, rain in a heart and let the love in you start to grow. Rain in a heart and rain in a heart and let the love in you start to grow. 이렇게 하고 1절 갔다가 코다. Oh, listen to the falling rain. Pitter patter, pitter patter. Oh, listen, listen to the falling rain. 하면서 계속 반복되면서 소리가 작아지면서 끝나는 팝송이 되겠습니다. Alright, thank you for listening. Have a wonderful day. Thank you.